హరే కృష్ణ. ప్రభుజీ కోహోస్ట్ ఎవరా? మ్యూట్ చేస్తాను, అన్మ్యూట్ చేసుకుంటున్నారు. మొత్తం హరే కృష్ణ. హరే కృష్ణ అండి అందరికి. సో ఈరోజు ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తున్నామండి. హరే కృష్ణ అందరికి. సో ఈరోజు మనము భగవద్గీత యథాతథంలోని 6వ అధ్యాయమైనటువంటి ఆత్మ సంయమ యోగము, దీనినే ధ్యాన యోగము అని కూడా పిలుస్తాము. ఈ అధ్యాయాన్ని మనము చూడబోతూ ఉన్నాము. సో మొదటిగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుత పదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధాకృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణపేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జై శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఇస్కాన్ మంగళూరు వారి తరఫున అందిస్తున్నటువంటి 18 రోజులలో భగవద్గీత అవగాహన కార్యక్రమంలో ఈరోజు మనము 6వ రోజులో ఈ భగవద్గీత యథాతథంలోని 6వ అధ్యాయమైనటువంటి 8వ రోజు. హరే కృష్ణ. 8వ రోజు హరే కృష్ణ 6th కదా. ఓకే. సో 6వ రోజు మనము ఈ 6వ అధ్యాయమైనటువంటి ఆత్మ సంయమ యోగము, దీన్నే ధ్యాన యోగము అని పిలుస్తాము. ఈ యోగాన్ని మనం ఈరోజు చూడబోతూ ఉన్నాము. ఈ 6వ అధ్యాయము దీన్నే ఆత్మ సంయమ యోగము, ధ్యాన యోగము అని పిలుస్తాము. ఈ అధ్యాయంలో మొదటి శ్లోకము కృష్ణ భగవానుల వారి చేత ఈ విధంగా చెప్పబడుతూ ఉంది. శ్రీ భగవానువాచ అనాశ్రిత కర్మ ఫలం కార్యం కర్మ కరోతి స సన్యాసీ చ యోగీ చ న నిరగ్ని న చాక్రియః. సో కృష్ణ భగవానుల వారు ఈ విధంగా అంటూ ఉన్నారు. తన కర్మఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరించేవాడు సన్యాస ఆశ్రమంలో ఉన్నవాడు
అతడే నిజమైన యోగి. అంతేకాని అగ్నిహోత్రాది కర్మలు మానవేసినంత మాత్రాన అతడు కాడు, అంటే యోగి కాడు అంటూ ఈ అధ్యాయంలోని మొదటి శ్లోకం. సో ఇంతకుముందు అధ్యాయాల్లో మనము భగవంతుడు 1వ అధ్యాయము విషాద యోగంలోనూ, 2వ అధ్యాయంలో సాంఖ్య యోగంలో ఆత్మతత్వాన్ని, 3వ యోగంలో కర్మలను ఆచరించేటువంటి విధానము, ఆ తర్వాత దివ్యమైనటువంటి జ్ఞానము. నిన్న కృష్ణ భక్తి భావనలో మనము కర్మలు చేయడము అనేటువంటి ఆ విషయాన్ని, అంటే కర్మ యోగము లేదా కర్మ సన్యాస యోగాన్ని నిన్న చూసాము. సో దానికి కంటిన్యూషన్ గా ఈరోజు కృష్ణ భగవానుల వారి ఈ అధ్యాయంలోని మొదటి శ్లోకంలో ఈ విధంగా చెప్తూ ఉన్నారు. ఎవరైతే తన కర్మ ఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఆచరిస్తూ ఉంటుంటారో అటువంటి వారు మాత్రమే ఈ సన్యాస ఆశ్రమంలో ఉన్నవారు అవుతారు. అంతేగాని మేము సన్యాసులం అయ్యాం కదా అని చెప్పేసి, అంటే అన్ని మేమేమి చేయవలసినటువంటి అవసరం లేదు, అన్ని భౌతిక కార్యముల నుండి విముక్తులమయ్యాము అనేటువంటి ఒక ప్రకృతి, అంటే కృత్రిమమైనటువంటి ఒక భావనలో వారు అగ్నిహోత్రాది యజ్ఞాలను, హోమాలు చేయడం కూడా మానవేస్తారు. కానీ వారి యొక్క లక్ష్యము నిరాకార బ్రహ్మంతో ఏకం కావడము, అందువలన అది స్వార్థపరులు అవుతారు. సో కనుక అతడు నిజమైనటువంటి యోగి కాడు అని చెప్తున్నారు. ఎవరైతే అంటే మనసును, ఇంద్రియాలను నిగ్రహించుకొని తన కర్మ ఫలాల పట్ల, తను చేసేటువంటి కర్మ ఫలాల పట్ల ఆపేక్ష లేకుండా తన కర్తవ్యాలను ఎవరైతే ఆచరిస్తూ ఉంటుంటాడో అటువంటి వాడే ఇంతకుముందు కూడా చెప్పారు మనం, కృష్ణ భక్తి భావనలో కర్మలు చేస్తూ ఉన్నట్లయితే ఎటువంటి బంధనాలు ఉండవు. అందుకే ఇక్కడ చెప్తున్నారు ఆయన, ఆ కర్మ ఫలాల పట్ల ఆసక్తి లేకుండా కర్తవ్యాలను ఎవరైతే ఆశ్రయిస్తూ ఉన్నారో, వాళ్ళు చేస్తూ ఉన్నారో అటువంటి వాళ్ళు నిజంగా సన్యాస ఆశ్రమంలో ఉన్నవాడే అవుతాడు. అంతేకాని భౌతికంగా మేమన్నీ ఏమి చేయవలసినటువంటిది లేదు అని అగ్నిహోత్రాది క్రియలను మానివేసినంత మాత్రాన కాదు అని చెప్తున్నారు. ముఖ్యంగా ఈ అధ్యాయంలో కృష్ణ భగవానుల వారు అష్టాంగ యోగ విధానము, అంటే ధ్యాన విధానాన్ని ఈ అధ్యాయంలో వివరిస్తూ ఉన్నారు. అయినా కానీ వీటన్నిటికంటే కూడా భక్తి యోగమే సరళమైనటువంటిది, ఆచరించడానికి వీలైనటువంటిది అని తెలియచేస్తున్నారు. సో ఇంకా చెప్తున్నారు, యం సన్యాసమితి ప్రాహు యోగం తం విద్ధి పాండవ నా హ్యాసన్యస్త సంకల్పో యోగి భవతి కచ్చన. సో ఆయన అంటున్నారు, ఓ పాండుకుమారా, ఓ అర్జున, ఏది సన్యాసము అని పిలువబడుతుందో అది యోగము, అంటే ఆ భగవంతునితో జోడించడమే సన్యాసం అంటే. అంతేకాని అన్ని వదిలివేసి ఉండేటువంటిది సన్యాసం కాదు అని చెప్తున్నారు ఇక్కడ. కాబట్టి అది ఆ విషయాన్ని నీవు తప్పక తెలుసుకొనుము. ఎందుకంటే ఎవరు కూడా ప్రాపంచిక కోరికలను విడిచిపెట్టనదే యోగి కాలేరు. అంటే తమ కర్మ ఫలాలను వదిలివేయనటువంటి వాడు ఎవడు కూడా యోగి కాలేరు అని చెప్తున్నారు. ఇక్కడ యోగము అంటే ఆ భగవంతునితో సంబంధం, ఆ భగవంతునితో కలిగేటువంటి సంబంధమే యోగము అని పిలువబడుతుంది. అందుకనే ఈ భగవద్గీతలోని ప్రతి అధ్యాయాన్ని కూడా మనము యోగము అని చెప్తాం. సో ఇది ఆ భగవంతుని చేరువ చేసేటువంటి విషయాలు మనం ఈ భగవద్గీతలో చర్చించుకోవడం జరుగుతుంది, అవగాహన చేసుకోవడం జరుగుతుంది. సో కాబట్టి ప్రతి అధ్యాయం కూడా ఒక యోగంగా చెప్తాం. ఈ అధ్యాయాన్ని ధ్యాన యోగము, ఆత్మ సంయమ యోగము. సో అంటే ఇక్కడ ఆత్మ అనేటువంటిది మనస్సుని సంయమం చేసుకోవడము అనేటువంటిది ముఖ్యంగా ఈ అధ్యాయంలో వివరించడం జరుగుతూ ఉంటుంది. అందుకే అంటున్నారు ఆయన, ఏది సన్యాసము అని పిలువబడుతుందో అదే యోగము అని నీవు తప్పకుండా తెలుసుకోవాలి అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా అని అంటున్నారు, ఆరు రుక్షోర్మునేర్యోగం కర్మ కారణముచ్యతే యోగారూఢస్య తస్యైవ శమ కారణముచ్యతే. యోగ పద్ధతిలోని ప్రారంభ దశలో ఉన్నవానికి
కర్మ సాధనముగా చెప్పబడినది. యోగంలో ఉన్నత స్థాయి చేరుకున్నటువంటి మునికి సమస్త భౌతిక కర్మల విరమణ సాధనగా చెప్పబడినది. అంటే ప్రారంభంలో ఉండేటువంటి వారం ఈ కర్మలు చేయడం అనేటువంటిది ఒక సాధనగా చెప్పబడుతుంది. కృష్ణ భక్తి భావనలో కర్మలు చేయడం అనేటువంటిదే ఒక సాధన అని చెప్తూ ఉన్నారు. ఎవరైతే ఆ యోగంలో అంటే ఆ భగవంతుని సంబంధంలో ఉన్నతమైనటువంటి స్థితికి చేరుకుంటారో అటువంటి మునికి ఈ సమస్త భౌతికమైనటువంటి పనుల నుండి విరమణ సాధనగా చెప్పబడినది. వారు ఆ భగవంతుణ్ణి చేరుకునేటువంటి మార్గాన్ని గురించి నిరంతరము అన్వేషిస్తూ ఉంటుంటారు అని చెప్తున్నారు. సో ఇక్కడ మనకి మరి ఆ భగవంతుణ్ణి ధ్యానం చేసేటువంటి విధానంలో మనం మనసుని ఆధీనంలో ఉంచుకోవాలి. ఈ అధ్యాయం పేరు కూడా ఆత్మ సంయమ యోగం, అంటే మనస్సుని సంయమనంలో చేసుకోవడం అనేటువంటిది. సో ఇక్కడ మన మనసు మనకి ఒక మంచి మిత్రుడు లాగాను లేదా ఒక శత్రువు లాగా కూడా పనిచేస్తూ ఉంటుంది. మరి అది ఎప్పుడు మనకి ఒక శ్రేయోభిలాషి అయినటువంటి మిత్రుల్లాగా ఉంటుంది, ఎప్పుడు మన నిరంతరము ఇబ్బందులకు గురి చేసేటువంటి ఒక శత్రువులాగా ఉంటుంది అనేటువంటి విషయాలను చూస్తున్నట్లయితే ఆయన ఇక్కడ చెప్తున్నారు, ఉద్ధరేదాత్మనాత్మానం నాత్మానమవసాదయేత్ ఆత్మైవ హ్యాత్మనో బంధుః ఆత్మైవ రిపురాత్మనా. మానవుడు తన మనసు సహాయముతో తనను తాను తప్పక ఉద్ధరించుకోవాలే గాని తన ఆత్మను పతనం చేసుకోకూడదు. మనసు బద్ధ జీవుడికి మిత్రుడు మరియు శత్రువు కూడా. సో ఈ మనస్సు ఏదైతే ఉందో అది మనకి ఈ దేహదారికి, ఈ దేహాన్ని ధరించినటువంటి జీవునికి ఒక మంచి మిత్రువులాగాను అలాగే అది శత్రువులాగా కూడా పనిచేస్తుంది అని చెప్తున్నారు. సో కనుక ఆ మనసుని మనము ఆధీనంలో ఉంచుకొని ఆ మనసు యొక్క సహాయంతో ఆ జీవుడు తనను తాను ఉద్ధరించుకోవాలి. అంతేకాని ఆ మనసును ఆధీనపరచుకోకుండా ఆ మనసుని ఆధీనంలో లేకుండా చేసుకోవడం వల్ల ఆ ఇంద్రియ తృప్తి కోసం భౌతిక కర్మలలో నిమగ్నమై ఉండడం వల్ల అది పతనమవుతుంది. అంటే తన యొక్క గమ్యాన్ని చేరుకోలేక ఈ భవబంధనాలలో ఈ సంసార సాగరంలో చిక్కుకొని పోతూ ఉంటుంది అని చెప్తున్నారు. ఇంకా చెప్తున్నారు, బంధురాత్మానస్తస్య ఏనాత్మైవాత్మనాజితః అనాత్మనస్తు శత్రుత్వే వర్తేతాత్మైవ శత్రువత్. సో ఇంకా ఆయన చెప్తున్నారు, మనస్సును జయించిన వారికి మనసే మిత్రులలో ఉత్తముడు, కానీ అలా చేయడంలో విఫలమైన వాడికి అతని మనసు ఒక పరమ శత్రువు వలె పనిచేస్తుంది అని అంటున్నారు. ఆత్మానస్త్యస్య హేనాత్మైవాత్మనజితః. అంటే మనసుని ఎవరైతే తన యొక్క ఆధీనంలో ఉంచుకోగలుగుతారో, ఆ మనసుని నియంత్రించుకోగలుగుతారో, అలా నియంత్రించుకోగలిగినటువంటి వారికి ఆ మనసు ఒక మంచి మిత్రుడిలాగా పనిచేస్తుంది, ఒక శ్రేయోభిలాషి అయినటువంటి మిత్రుడిలాగా ఉంటుంది. కానీ అలా చేయడంలో ఎవరైతే విపులమవుతారో, అంటే ఆ మనస్సుని తన ఆధీనంలో తన మనసుని సమయమునం చేసుకోలేకుండా పోతారో, అటువంటి వానికి ఆ మనసు ఒక పరమ శత్రువులాగా పనిచేస్తుంది అని చెప్తున్నారు. సో సాధారణంగా మనసు మనకి మిత్రుడిలాగా ఉంటే కలిగేటువంటి ప్రయోజనాలు చూస్తే అది మన యొక్క ఆదేశాలను, అంటే ఆ బుద్ధి చెప్పినటువంటి బుద్ధి సక్రమంగా పనిచేస్తుంది మనసు ఆధీనంలో ఉన్నప్పుడు. సో అప్పుడు సరైనటువంటి ఆదేశాలను అది పాటిస్తుంది. అలాగే ఇంద్రియ భోగము నుండి అనాసక్తమై ఉంటుంది.
మనసుని ఎవరైతే నిమగ్నం చేసుకోగలుగుతూ ఉన్నారో, సో కాబట్టి అప్పుడు ఆ ప్రాపంచిక విషయాలపైన అది మమకారాన్ని పెంచుకోకుండా ఫలాపేక్ష రహితంగా పనులు చేయడంలో అది సహకరిస్తుంది. ఎందుకంటే ఇంద్రియ భోగముకి నుండి అది అనాసక్తమై ఉంటుంది కనుక. సో కాబట్టి జీవాత్మకు శ్రేయస్సును కలిగించేటువంటి వాటిని మాత్రమే అది స్వీకరిస్తుంది. అంటే శాస్త్రోక్తంగా ఏది మంచి పద్ధతి, ఏది చేయవలసినటువంటిది, ఆ జీవుడికి ఏది మంచిని కలగజేస్తుందో వాటిని మాత్రమే అది స్వీకరిస్తుంది అని చెప్తున్నారు. అలా కాకుండా మనస్సును ఆధీనంలో ఉంచుకోలేకుండా ఎవరైతే ఈ ఇంద్రియ విషయాలు, ఈ భౌతికమైనటువంటి సుఖాలని అనుభవించాలి, సో ఈ జన్మ తీసుకున్నాం కదా వీటిని అనుభవించాలి అనేటువంటి ఒక భావనలో ఉండి ఆ మనస్సుని ఆధీనంలో ఉంచుకోలేకుండా ఉన్నటువంటి వారు ఎప్పుడు కూడా కామ, క్రోధ, లోభము వంటి కోరికలు, కోపము, లోభము వంటి పాపపూరితమైనటువంటి కోరికల వెంట వారు పడగెడుతూనే ఉంటుంటారు. అంటే చేయకూడని పనులు ఈ సమాజంలో ఎన్నో చూస్తూ ఉన్నాం మనం. సో ఎప్పుడు అంటే ఇది ఎలా జరుగుతుంది అంటే మనసు మన యొక్క ఆధీనంలో లేనప్పుడు, మనకు కనిపించిన దానల్లా పొందాలి అనేటువంటి ఒక భావనలలో మనం ఉన్నప్పుడు ఈ పరిస్థితులు ఏర్పడుతూ ఉన్నాయి. సో కాబట్టి మనసు మన యొక్క ఆధీనంలో లేనప్పుడు, అంటే మనసు మనకు శత్రువుగా ఉన్నప్పుడు ఆ జీవులు అక్కడ వారు కామము, క్రోధము, లోభము వంటి ఆ పాపపూరితమైనటువంటి కోరికల వెంట పరిగెడుతూ ఉంటుంటారు. చేయకూడని పనులన్నీ చేస్తూ ఉంటుంటారు. సన్మార్గము నుండి పక్కదారి పడుతూ ఉంటుంది. ఆ ఇంద్రియ భోగంపై ఆసక్తి కలిగి ఉంటుంది. సో ఇక్కడ మనం చూస్తూ ఉన్నటువంటి వివిధ రకాలైనటువంటి ఆ ఇంద్రియ తృప్తి కోసం అనేకమైనటువంటి చేయకూడనటువంటి పనులలో వారు నిమగ్నమై ఉంటుంటారు అని చెప్తూ ఉంటారు. సో ఇక్కడ మనకి మనసుని ఒక అగ్నితో పోలుస్తూ ఉన్నారు. మైండ్ ఈజ్ లైక్ ఫైర్. When controlled, it can make miracles happen. When out of control, can burn down everything in the sight. సో మనసు అనేటువంటిది ఒక అగ్ని లాంటిది అని చెప్తున్నారు. ఆ మనసును మనము కంట్రోల్ చేసుకోగలిగినప్పుడు, అంటే అగ్నిని కంట్రోల్ చేసుకున్నాం అనుకోండి, చిన్న చిన్న పనుల దగ్గర నుండి, చిన్నవి వంట దగ్గర మనం వెలిగించుకునేటువంటి దగ్గర నుండి వివిధ రకాలైనటువంటి ఇంధనాలుగా రాకెట్లు నడపడానికి అనేక రకమైనటువంటి వాటిని ఆ అగ్ని ద్వారా మనం చేయగలుగుతూ ఉంటుంటాం. మహోన్నతమైనటువంటి పనులు కూడా మనం ఆ అగ్ని ద్వారా చేయగలుగుతాం. కానీ అది మన ఆధీనంలో లేకుండా ఉందనుకోండి, అడవులలో ఎక్కడైనా మంటలు రేగాయి అనుకోండి, అవుట్ ఆఫ్ కంట్రోల్, అది నియంత్రణలో ఉండదు. అలా నియంత్రణలో ఉండనటువంటిది ఏం చేస్తుంది, తన పరిధిలో ఉన్నటువంటి మొత్తాన్ని కూడా భస్మం చేసేస్తుంది. సో ఇక్కడ కూడా మనసు మనం కంట్రోల్లో ఉంచుకున్నంత వరకు మనమందరం కూడా మంచిగా సన్మార్గంలో ఉండి మంచి సక్రమమైనటువంటి పనులలో చేయడంలో నిమగ్నమై ఉంటారు. అలా మనసును ఆధీనంలో లేనటువంటి వాడు దుర్మార్గమైనటువంటి పనులు, అది చేయకూడనిది అయినా కూడా చేసేటువంటి స్వభావాలను వారు పొందుతూ ఉంటుంటారు అని చెప్తుంటారు. ఇంకా చెప్తున్నారు ఆయన, జితాత్మన ప్రశాంతస్య పరమాత్మా సమాహితః శీతోష్ణ సుఖ దుఃఖేషు తథా మానాపమానయోః. సో ఆయన చెప్తున్నారు, మనస్సును జయించిన వాడు శాంతిని పొందిన కారణంగా పరమాత్మని అది వరకే సమీపించి ఉంటాడు. అటువంటి యోగులు సుఖదుఖములు, శీతోష్ణములు, మానావమానములు సమానమైనవిగా ఉంటాయి. ఎవరైతే మనసును ఆధీనంలో ఉంచుకోగలుగుతారో, ఆ మనసును ఆధీనంలో ఉంచుకోగలిగినటువంటి వాడు శాంతియుతంగా ఉండగలుగుతాడు. ఆ శాంతిని పొందిన కారణంగా అతడు ఆ పరమాత్మని సమీపించినటువంటి వాడవుతాడు, ఆ పరమాత్ముడిని దగ్గరగా అవుతాడు, ఆ పరమాత్ముడికి. అటువంటి యోగులు ఈ ద్వంద్వాలు, అంటే సుఖాలు, దుఃఖాలు, మాన అవమానాలు, సో అనేటువంటి ఆ ద్వంద్వాలు సమానమై ఉంటాయి. అంటే సుఖాలలోనూ దుఃఖాలలోనూ ఒకే రకంగా ఉండడము, గౌరవమైన అగౌరవమైన వాటిని సమానంగా స్వీకరించేటువంటి స్థిరమైనటువంటి మనసును కలిగి ఉంటారు. ఎందుకంటే వారు ఆ మనసుని తన ఆధీనంలో సంయమనం చేసుకోగలిగినటువంటి యోగులు కాబట్టి వారు ఆ పరమాత్ముని దర్శించగలుగుతారు అంటూ చెప్తూ ఉన్నారు.
ఇంకా ఆయన చెప్తూ ఉన్నారు ఈ విధంగా, జ్ఞాన విజ్ఞాన తృప్తాత్మ కూటస్థో విజితేంద్రియ యుక్త ఇత్యుచ్యతే యోగి సమలోష్టాశ్మకాంచన. ఇక్కడ ఆయన చెప్తూ ఉన్నారు, మనిషి తాను పొందినటువంటి జ్ఞాన విజ్ఞాన విచక్షణచే పూర్తిగా సంతుష్టుడు అయినప్పుడు ఆత్మానుభవంలో నెలకొన్నవానిగా చెప్పబడి యోగిగా పిలువబడతారు. అంటే ఎవరు యోగిగా పిలువబడతాడు అనేటువంటి అంశాన్ని మరొకసారి ఈ శ్లోకంలో కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు మనకి. అతడు దివ్యత్వంలో నెలకొని ఆత్మ నిగ్రహంతో ఉంటాడు. మట్టి, రాళ్ళు, బంగారము అన్నిటినీ కూడా ఒకే దృష్టితో చూడగలుగుతాడు. అంటే యోగి అని వాడు నిజమైనటువంటి యోగి. మరి ఎవరు యోగి అంటే ఆయన అంటున్నారు ఇక్కడ, యుక్త ఇతి యుచ్యతే యోగి. అంటే ఆ భగవంతునితో సంబంధము కలిగి ఉన్నటువంటి వాడు యోగి. అటువంటి యోగి తాను పొందినటువంటి జ్ఞాన విజ్ఞాన, అంటే జ్ఞానము తాను చదివినటువంటిది, శ్రవణం చేసినటువంటివి, విజ్ఞానం అంటే అనుభవపూర్వకంగా. ఇక్కడ జ్ఞానము విజ్ఞానం, జ్ఞానము అంటే మనము గురువుల ద్వారా నేర్చుకున్నటువంటిది లేదా గ్రంథాల నుండి తెలుసుకున్నటువంటి విషయాలు. విజ్ఞానము అంటే దానిని అవగాహన చేసుకోవడం, అనుభవపూర్వకంగా తెలుసుకున్నటువంటివి విజ్ఞానము అని చెప్తారు. అటువంటి ఆ జ్ఞాన విజ్ఞాన విచక్షణల చేత పూర్తిగా సంతుష్టుడైనటువంటి ఆత్మానుభవంలో ఉన్నటువంటి వాడు యోగి అని పిలువబడతాడు. సో అటువంటి యోగి దివ్యత్వంలో ఉన్నటువంటి ఆత్మ నిగ్రహంలో ఉండుట కారణంగా అతనికి ఇక్కడ కనిపించే భౌతికంగా కనిపించేవి అన్నీ కూడా ఒకే విధంగా ఉంటాయి. కానీ మామూలుగా ఈ భౌతిక విషయాలపైన వెంపర్లాడేటువంటి మనకి మాత్రమే ఈ మట్టి, రాళ్ళు, బంగారము వేరువేరుగా కనిపిస్తాయి అని చెప్తూ ఉన్నారు. సో సాధారణంగా ఈ మన మనసుకి ఒక 6 రకాలైనటువంటి శత్రువులు ఉన్నాయి అని చెప్తుంటారు. అది మన ఇది అందులో మొదటిది కామ, అలాగే క్రోధ, లోభము, అలాగే మాత్సర్యము, మోహము, మదము అనేటువంటి ఈ విషయాలు మన ఈ మనసుని పాడు చేసేటువంటి శత్రువులుగా చెప్పబడుతూ ఉంటుంటాయి. సో ఇక ఈ అధ్యాయంలో ముఖ్యంగా మనకి ఆ కృష్ణ భగవానుల వారు అష్టాంగ యోగ విధానాన్ని పరిచయం చేస్తున్నారు. సో ఈ అష్టాంగ యోగ విధానం అంటే సాధారణంగా ఇంతకుముందే చెప్పుకున్నాం, యోగము అంటే ఆ భగవంతునితో సంబంధం, ఆ భగవంతునితో సంబంధం పొందడమే యోగము అని చెప్తుంటారు. సో అటువంటి యోగాల్లో మనకి ఇక్కడ కర్మయోగము అని, జ్ఞాన యోగము, అష్టాంగ యోగ విధానము, భక్తి యోగము అనేటువంటి వివిధ రకాలైనటువంటి యోగ విధానాలు చెప్పబడినవి. సో ఈ అష్టాంగ యోగ విధానంలో ముఖ్యంగా మనకి 8 అంశాలు ఉంటాయి అని చెప్తారు. యమ, నియమ, ఆసన, ప్రాణాయామ, ప్రత్యాహార, ధారణ, ధ్యాన, సమాధి చివరిది. సో ఇవి 8 దశలు అష్టాంగ యోగం విధానంలో ఉండేటువంటి 8 దశలు. సో సాధారణంగా యమ అంటే చేయవలసినటువంటి పనులు, అంటే నియమాలు, ఏ ఏ ఏ నియమాలను మనం పాటించాలి అంటే సానుకూలమైనటువంటి సూచనలుని యమ అని చెప్తారు. ఇక నియమ అంటే చేయకూడనివి, యమ అంటే చేసేటువంటివి, నియమ అంటే చేయకూడనివి, అంటే వేటిలో మనం నియంత్రణను కలిగి ఉండాలి, ఏవి మనకి యోగ విధానంలో ప్రతికూలాన్ని కలగజేస్తాయి, ఏవి నిషేధాలు అనేటువంటి విషయాలు నియమాలు అని చెప్తాం. అలాగే యమ అంటే చేయవలసిన వాటి గురించి తెలుసుకుని ఏం చేయాలి ఈ యోగ విధానంలో అనేటువంటి తెలుసుకొని, ఏవి చేయకూడదు అని తెలుసుకున్న తర్వాత ఇక ఈ అష్టాంగ యోగ విధానంలోని నెక్స్ట్ దశ ఏంటంటే ఆసనం, అంటే కూర్చునేటువంటి భంగిమలు. యోగ విధానాన్ని చేయడానికి మనం కూర్చునేటువంటి భంగిమలను ఆసనం అని అంటారు. అంటే శరీరాన్ని నియంత్రించడం. ఈ ఆసనానికి కూడా ఒక క్రమ పద్ధతి ఉంటుంది. ఏకాంత ప్రదేశంలోకి వెళ్ళి ఒక సదునైనటువంటి ప్రదేశం తీసుకొని దానిపైన గడ్డి వేసుకొని, ఆ తర్వాత జింక చర్మం అంటారు, ఆ తర్వాత ఒక పలుచని క్లాత్ గుడ్డ వేసి,
సో దానిపైన కూర్చోవాలి. అది మరీ ఎత్తుగా కానీ మరీ లోతుగా కానీ ఉండనటువంటి ప్రదేశంలో ఆసనంలో కూర్చోవాలని చెప్తారు. సో ఆ తర్వాత ఎప్పుడైతే చేయవలసినటువంటి నియమాలు ఏంటి, చేయకూడనివి ఏంటి అని తెలుసుకొని ఆసనం వేసుకొని కూర్చుని, అంటే శరీరాన్ని నియంత్రించడం చేసుకుని, ఇక 4వ దశ ఏదైతే ఉందో ఈ అష్టాంగ యోగ విధానంలో ప్రాణాయామం, అంటే ఆ విధంగా కూర్చున్న తర్వాత ఇక మన యొక్క శ్వాసని నియంత్రించాలి అని చెప్తారు. శ్వాస పైన దృష్టి ఉంచడమే ప్రాణాయామం. ఇక్కడ శ్వాసను నియంత్రించడం, శ్వాసను నియంత్రించుకుంటూ, అంటే ఈ ఉచ్ఛ్వాస నిశ్వాసలను నియంత్రించుకుంటూ నట్లయితే ఇక నెక్స్ట్ స్టేజ్కి వెళ్ళవచ్చు అని చెప్తారు. అది ప్రత్యాహార. అంటే ఇక ఆ విధంగా ఈ ఉచ్ఛ్వాస నిశ్వాసలను నియంత్రించుకుంటూ, ఈ శ్వాసను నియంత్రించుకుంటూ మన యొక్క ఇంద్రియాలను ఉపసంహరించుకోవాలి. అంటే మన చుట్టూ ఉండేటువంటి ఈ భౌతిక విషయాలు, ఇంద్రియ విషయాలు ఏవైతే నిన్న మనం చర్చించుకున్నామో, దుఃఖ హేతువులుగా ఉండేటువంటి ఆ ఇంద్రియ విషయాలన్నిటినీ కూడా ఉపసంహరించుకోవాలి అని చెప్తుంటారు. సో ఎప్పుడైతే మన ఇంద్రియాలుని విషయాల నుండి మనం ఉపసంహరణం పొందామో, అప్పుడు మన మనసుని పైన దృష్టి పెట్టి ఆ మనసును నియంత్రించుకోవాలి. సో ఇంద్రియ ఉపసంహరణ జరిగిన తర్వాత మనసుని నియంత్రించుకోవాలి. అలా మనసును నియంత్రించుకున్న తర్వాత ఆ భగవంతుడి పైన ధ్యాస ఉంచి ఆ భగవంతుడిని ధ్యానం చేయడం, విష్ణువును ధ్యానం చేయడమే నెక్స్ట్ ఉండేటువంటి ధ్యానము అని చెప్తుంటాం. సో ఎప్పుడైతే ఆ ధ్యానం, అంటే ఇవన్నీ కూడా మన ఆధీనంలో ఉండి, అంటే మనం చేయవలసినవి ఏంటి, చేయకూడనివి ఏంటి, ఒక ఆసనాన్ని భంగిమ కూర్చోవడం, నిటారుగా కూర్చోవడము, ఈ అన్ని కూడా ఒక పద్ధతిలో కూర్చొని శరీరాన్ని నియంత్రించుకొని శ్వాస పైన మన కంట్రోల్ చేసుకుని ఇంద్రియాలను ఉపసంహరించుకొని మనసును నియంత్రించుకున్న తర్వాత ఆ భగవంతుణ్ణి ధ్యానం చేస్తూ, ఎవరికి ఇవి అనుకూలమైనది, కొంతమంది ఓం నమో నారాయణాయ అని, ఓం నమ శివాయ, ఓం లేకపోతే ఓం, సో ఆ విధంగా చేస్తూ ఉంటుంటారు. ఆ విధంగా భగవంతుని, ఆ విష్ణువు పైన ధ్యానం చేయాలి అని చెప్తారు. ఆ విధంగా చేయడం ద్వారా అంతిమ దశలో మైమర్చుడు పూర్తి శోషణం జరుగుతుంది. వారు ఆ బ్రహ్మస్థితిని పొందగలుగుతారు. ఆ భగవంతుల్లో ఐక్యమవడం, ఆ భగవంతుణ్ణి చేరుకోవడం జరుగుతూ ఉంటుంది అని చెప్తారు. సో సాధారణంగా ఈ యమ అనేటువంటిది ఇంత మనం చెప్పుకున్నట్లుగా చెప్తున్నారు అక్కడ. యోగి యుంజీత సతతం ఆత్మానం రహసి స్థితః ఏకాకియత చిత్తాత్మ నిరాశీర పరిగ్రహః. సో ఆయన చెప్తున్నారు, యోగి సర్వదా దేహాన్ని, మనసును, ఆత్మను భగవంతుని సంబంధంలోనే వినియోగించాలి. ఇవి మనం యమ అంటే ఏం చెయ్యాలి అనేటువంటి, అతడు ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ ఎల్లప్పుడూ జాగ్రత్తగా మనసును నిగ్రహించాలి. అతడు ఆశలను వదిలి ఏమీ పరిగ్రహించకుండా ఉండాలి. అంటే ఈ భౌతిక విషయాలపైన ఉండాలి. సో అలాగే నియమం అని చెప్తున్నారు. యుక్తాహార విహారస్య యుక్త శ్రేష్టస్య కర్మసు యుక్త స్వప్నావబోధస్య యోగో భవతి దుఃఖః. సో ఆయన అంటున్నారు, ఆహారము, మనం తీసుకున్నటువంటి ఆహారము, నిద్ర, విహారము, పనులు, ఆ యొక్క అలవాట్లను ఎవరైతే క్రమపరిచి ఉంటారో వారు యోగ సాధన ద్వారా సమస్త భౌతిక దుఃఖాలు పోగొట్టేటువంటి యోగ సిద్ధి లభిస్తుంది. అంటే నియమాలు, ఆహారం, అంటే ఆహారం మనం తీసుకునేటప్పుడు మరీ ఎక్కువగా తీసుకోవద్దు, మరీ తక్కువగా తీసుకోవద్దు అని చెప్తారు. అలాగే నిద్ర కూడా, అతి ఎక్కువగా నిద్రపోయే వాళ్ళు కానీ అతి తక్కువగా నిద్రపోయేటువంటి వాళ్ళు కూడా ఈ విధానాన్ని ఆచరించలేరు అని చెప్తారు. అలాగే పనుల యొక్క, వారు చేసేటువంటి పనుల పట్ల కూడా ఒక క్రమత్వాన్ని వారు కలిగి ఉండాలి. అటువంటి వారే ఈ యోగ సాధనలో పరిపూర్ణతను సాధించగలుగుతారు అని చెప్తారు. ఇంకా చెప్తున్నారు ఆయన, ఓ అర్జున, ఎవరైతే అతి ఎక్కువగా తింటారో లేదా అతి తక్కువగా తింటారో, అంటే నియంత్రణ లేనటువంటి వారు, తిండి విషయంలో కానీ వారి యొక్క నిద్ర విషయంలో కానీ నియంత్రణ లేకుండా ఎవరైతే ఉంటారో
అంటే అతి ఎక్కువగా తినేవారు కానీ లేదా అతి తక్కువగా తినేవారు కానీ, లేదా నిద్ర విషయంలో కూడా ఎక్కువగా నిద్రపోయేవారు కానీ లేదా అతి తక్కువగా నిద్రపోయేవారు యోగంలో విజయం సాధించలేరు అని చెప్తున్నారు. సో కాబట్టి ఈ యోగ సాధనలో విజయం సాధించాలి అంటే వారు వారి యొక్క అలవాట్లను, వారు చేసేటువంటి పనులు, ఆహారం దగ్గర నుంచి నిద్ర విహార విషయాలు, వారు చేసేటువంటి పనులన్నిటిలో కూడా ఒక క్రమశిక్షణతో ఉండాలి, ఒక క్రమత్వంతో ఉండాలి అని చెప్తూ ఉన్నారు. అలాగే ఆ మరి ఆ విధంగా ఉన్నటువంటి వాళ్ళు ఎవరు పరిపూర్ణతను సాధించగలుగుతారు ఈ యోగ విధానంలో అంటే చెప్తూ ఉన్నారు. ప్రశాంత మనసంహేనం యోగినం సుఖముత్తమం ఉపైతి శాంతి రజసం బ్రహ్మభూతమ కల్మషం. ప్రశాంతమైన మనసు కలిగిన వాడు, కామ క్రోధాది ఉద్రేక కారణాలకు అతీతుడు, పాపరహితుడు, బ్రహ్మ స్వరూపుడు అయిన యోగ పురుషుడికి పరమ సుఖం లభిస్తుంది. అంటే ఆ పరిపూర్ణతను అతడు పొందగలిగినట్టాడు. అంటే ప్రశాంతమైన మనసును కలిగినటువంటి వాడు. మరి ఎప్పుడు ప్రశాంతమైనటువంటి మనసు వస్తుందంటే ఈ అన్ని దశలను దాటగలిగినటువంటి అప్పుడు. అలాగే ఈ కోరికలు, కోపము, ఆ ఉద్రేకాలకు అతీతులుగా ఎవరైతే ఉంటారో, పాపరహితులుగా అంటే అకర్మలు చేసేటువంటి వారు, భక్తి భావనలో ఆ భగవంతుని యొక్క సంబంధంలో అంటే తాను చేసేటువంటి కర్మల యొక్క ఫలాలను ఆశించకుండా ఎవరైతే చేస్తూ ఉన్నాడో అటువంటి బ్రహ్మ స్వరూపుడు అయినటువంటి ఆ యోగ పురుషుడికి పరమ సుఖం లభిస్తుంది. అంటే ఆ యోగ విధానంలో అతడు పరిపూర్ణతను సాధించగలుగుతాడు అని చెప్తూ ఉన్నారు ఆ కృష్ణ భగవానుల వారు. సో కానీ ఈ యోగ విధానము ఈ కలియుగంలో మనము ఆచరణము అంత సాధ్యమయ్యే విధంగా ఉండదు. ఎందుకంటే ఈ యోగ విధానం అంటే ఒక్కొక్క స్టెప్ ఏదైతే ఈ 8 అంగాలు ఉన్నాయో అష్టాంగ యోగ విధానంలో ఈ 8 అంగాలు, వీటిని ఒక్కొక్కటి క్రమపరుచుకుని వాటిని నేర్చుకోవడానికి ఎంతో సమయం పడుతుంది. కానీ ఈ కలియుగంలో మనకు ఉన్నటువంటి ఈ సమయంలో దానిని మనము ఆచరించడం అనేటువంటిది సాధారణంగా సాధ్యం అయ్యేటువంటిది కాదు. సో కనుకనే ఈ మనకి ఆ భగవంతుడు కూడా చెప్తారు. సో దీనికంటే ఆ భక్తి యోగమే సరళమైనది, ఆచరణాత్మకమైనది అని చెప్తూ ఉంటుంటారు. సో ఎన్నో కష్టాలతో కూడినటువంటిది ఈ అష్టాంగ యోగ విధానము అని చెప్తారు. సో ఇంకా ఆయన అంటూ ఉన్నారు, యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం న ప్రణశ్యామి సచ మే న ప్రణశ్యతి. ఎవరైతే నన్ను అంతటా దర్శిస్తారో, అన్నిటినీ నాయందే దర్శిస్తారో వారు నన్ను కోల్పోరు, నేను వారిని కోల్పోను అంటూ ఆ భగవంతుడు ఇక్కడ తన యొక్క భక్తులో తనకు శరణొచ్చినటువంటి వారు, తనను నిరంతరము ధ్యానించేటువంటి, తనను నిరంతరం అర్చించేటువంటి తన యొక్క భక్తుల గురించి చెప్తున్నారు. అటువంటి ఆ భక్తులు యోగలో పరిపూర్ణతను సాధించినటువంటి వారు, లేదా భక్తి యోగమును ఆచరించేటువంటి వారు ఎవరైతే ఉన్నారో వారు ఆ భగవంతుడిని, ఆ దేవదేవుడిని, సర్వంతర్యామి అయినటువంటి ఆ భగవంతుడిని అంతటా దర్శిస్తూ ఉంటారు అని చెప్తారు. ప్రతి విషయంలో కూడా భగవంతుడిని దర్శించగలుగుతారు, అన్నింటినీ కూడా భగవంతుడి యందే దర్శించగలుగుతారు అని చెప్తున్నారు. అలా ఎవరైతే ఉంటారో అంటే అంతటా భగవంతుడిని దర్శిస్తూ అన్నింటినీ కూడా ఆ భగవంతుడి యందే ఉన్నట్లుగా ఎవరైతే దర్శించగలుగుతారో అటువంటి వారిని, అంటే అటువంటి వారికి ఆయన్ని కోల్పోరు అని చెప్తున్నారు. ఆ భగవంతుడిని ఎప్పుడూ ఆ భగవంతుడిలోనే ఉంటారు. అలాగే ఆయన కూడా చెప్తున్నారు, వారు నాతో ఉండడమే కాదు నేను కూడా వారిని వదిలివేయను. సో అటువంటి ఆ భాగవోత్తములను, ఆ భక్తులను ఆయన ఎప్పుడూ కూడా వదిలివేయను అని చెప్తూ ఉన్నారు. సో ఇదంతా ఆ అష్టాంగ యోగ విధానాన్ని చెప్పిన తర్వాత మరలా అర్జునుడిలో కలిగినటువంటి ఆ విషయాలు, సందేహాలుని మరలా ఒక జిజ్ఞాసుడు అయినటువంటి శిష్యుడుగా అర్జునుడు మరలా
ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు ఇక్కడ. అంటే అష్టాంగ యోగం విధానం ఇప్పుడు భగవంతుడు వివరించినటువంటి అవన్నీ విన్న తర్వాత అర్జునుడు మరలా ఆయన ఈ విధంగా అడుగుతూ ఉన్నాడు. అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్తః సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరాం. సో ఆ కృష్ణ భగవానుల వారు ని అర్జునుడు ఈ విధంగా అడుగుతూ ఉన్నాడు. అర్జునుడు ఈ విధంగా అంటున్నాడు, ఓ మధుసూదన, మనస్సు నిలకడలేనిది కావడం వలన నీవు చెప్పిన ఈ యోగ విధానము నాకు ఆచరింప శక్యము కానిది మరియు అసాధ్యమైనది అనిపిస్తుందయ్యా. సో ఇప్పటి వరకు చెప్పాడు కదా, ఈ అష్టాంగ యోగ విధానం అంటే ఈ యోగ విధానం ఏదైతే ఉందో దీనిలో పాటించవలసినటువంటి నియమాలు, ఆసనము, ఆ ప్రాణాయామము, ధారణ, సో ఇవన్నీ కూడా చెప్పి ఆయన చెప్పినటువంటి అవన్నీ విన్న తర్వాత అర్జునుడు అంటున్నాడు, ఓ మధుసూదన, మరి ఇవన్నీ మేము చెయ్యాలి, ఈ యోగ విధానాన్ని ఆచరించాలంటే మనస్సుని ఆధీనంలో ఉంచుకోవాలి కదా. మరి మనస్సు ఏమో నిలకడలేనిదయ్యా, చంచలమైనటువంటి మనస్సు కదా. అటువంటి మనస్సుని అటువంటిది కావడం వల్ల మనసు నీవు చెప్పినటువంటి ఈ యోగ విధానము మనస్సును ఆధీనంలో ఉంచుకొని నీవు చేయమంటున్నటువంటి ఈ యోగ విధానం ఏదైతే ఉందో అది సాధారణంగా ఆచరించడము సాధ్యం కాదేమో అనిపిస్తుంది, ఇది అసాధ్యమైనది అనిపిస్తుందయ్యా అంటూ ఆయనకి కలిగినటువంటి సందేహాన్ని ఆ కృష్ణ భగవానుల వారితో ఇంకా చెప్తున్నాడు. చంచలం హి మన కృష్ణ ప్రమాది బలవదృఢం తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. ఓ కృష్ణ, ఈ మనసు చాలా చంచలమైనది, అల్లకల్లోలమైనది, బలమైనది మరియు మూర్ఖపు పట్టుగలది. అలాంటి మనసును నిగ్రహించడం, నువ్వు మనసును ఆధీనంలో ఉంచుకోవాలంటున్నావు కదా, మరి ఆ చంచలమైనటువంటిది, అల్లకల్లోలమైనటువంటిది, బలమైనటువంటి, మూర్ఖపు పట్టుగలిగినటువంటి ఆ మనసును నిగ్రహించడము వీచే గాలిని నియంత్రించటము కన్నా ఎక్కువ కష్టంగా అనిపిస్తుందయ్యా మాకు అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని అంటూ ఉన్నాడు. ఎందుకంటే మనసు ఎంతో చంచలమైనటువంటిది, అల్లకల్లోలమైనటువంటిది, అలాగే వీటన్నిటికంటే మూర్ఖపు పట్టుగలిగినటువంటిది. ఏదైనా మనకు బయట చూస్తే దాన్ని పొందాలి, నిరంతరం దానిపైన భావన ఉంటూ ఉంటుంది. మరి అలాంటి మనసుని, ఎందుకంటే మనం చూస్తే ఇక్కడే ఉంటాం, మన మనసు ఎటెటో పరిగెడుతూ ఉంటుంది. ఇక్కడ ఉండే క్షణంలో ఎక్కడో ఉన్నట్లుగాను, ఏదో చేస్తూ ఉన్నట్లుగాను ఊహించగలుగుతాం. అమెరికాలో ఉన్నో లేదు ఎంతో ఎంతో ఖండాంతరాల్లో ఉన్నట్లుగా కూడా ఊహించుకోగలుగుతాం మనసు ద్వారా. సో అందుకే ఆయన అంటున్నాడు, అర్జునుడు, ఈ మనసు చాలా చంచలమైనది, అల్లకల్లోలమైనది, మూర్ఖపు పట్టుగలిగినటువంటి ఈ మనసును నియంత్రించడం అనేటువంటిది బాగా బలంగా వీచే గాలినైనా, అంటే గాలి ఎప్పుడు నిరంతరం ఎటుపడితే అటు వీస్తూ ఉంటుంది, అలా వేగంగా వీచేటువంటి గాలినైనా ఆపవచ్చేమో, కానీ ఈ మనసులో కలిగేటువంటి అలజడులను ఆపడము అంత సాధ్యం అనిపించట్లేదయ్యా అంటూ అర్జునుడు కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు. సో దానికి ఇక సాధారణంగా మరి ఇక్కడ మనము అర్జునుడు అంత చంచల మనస్సు కలిగినటువంటి వాడేమి కాదు, చిన్నప్పటిని కూడా ఎంతో దృఢమైనటువంటి మనస్సును కలిగినటువంటి వాడు. చిన్నప్పుడు విద్యార్థిగా ఉన్నప్పుడే ఆ ద్రోణాచార్యుడు అడిగినప్పుడు తన గురువు గారు ఆ ఒక చెట్టు పిట్టపై, అంటే చెట్టు పైన ఉన్నటువంటి పిట్ట కన్నుకు బాణం వేయమనంటే తన ఇతర శిష్యులను అడిగితే వారు ఏం కనిపిస్తుంది నాయన మీకంటే, వారు అనేవారట, గురువు గారు మాకు ఎక్కడనో కొండలు కనిపిస్తున్నాయి, అలాగే ఆకాశం కనిపిస్తుంది, చెట్లు కనిపిస్తున్నాయి, అంతా కనిపిస్తున్నాయి, పిట్లు కనిపిస్తున్నాయి అంటే, మరికొంతమంది ఏమో గురువు గారు చెట్లు కనిపిస్తున్నాయి, ఆకులు కనిపిస్తున్నాయి, కొమ్మలు కనిపిస్తున్నాయి, ఆ కొమ్మల పైన పిట్టలు కనిపిస్తున్నాయి. అలాగే అర్జునుడు అన్నాడట, గురువు గారు మీరు చెప్పినటువంటి ఆ పిట్ట కన్ను మాత్రమే నాకు కనిపిస్తుందయ్యా అన్నాడట.
అంటే అంతటి ఏకాగ్రత కలిగినటువంటి వాడు. అందుకే అర్జునుడు చెయ్యలేక కాదు. సో ఇటువంటి సాధారణంగా అందరికీ కూడా కలిగేటువంటి సందేహాన్ని తను నివృత్తి చేస్తూ ఉన్నాడు. అలాగే ఆ ద్రౌపది స్వయంవరంలో ఆయన పైన తిరుగుతున్నటువంటి చేపను పైనుండి కింద అద్దంలో చూస్తూ దానికి బాణం వేసినటువంటి వాడు ఏకాగ్రత కలిగినటువంటి వాడు. అలాగే అరణ్యవాసంలో ఎన్నెన్నో విషయాలను సేధించగలిగినటువంటి వాడు అర్జునుడు. సో కనుక సాధారణమైనటువంటి మానవులమైన మనందరికీ వరకు ఆయన ఈ విషయాన్ని అడిగి ఉండవచ్చు. సో దానికి ఆ కృష్ణ భగవానుల వారు ఈ విధంగా సమాధానం చెప్తూ ఉన్నారు. శ్రీ భగవాను వాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. శ్రీకృష్ణ పరమాత్ములు ఈ విధంగా పలికాడట, ఓ అర్జున, చంచల స్వభావమైన మనసు నిగ్రహించడానికి శక్యము కానిది అనడంలో సందేహం లేదు. కానీ తగిన సాధన మరియు వైరాగ్యముల ద్వారా దానిని నిగ్రహించవచ్చయ్యా అంటూ చెప్తున్నారు. అర్జునుడు అడిగాడు కదా, మనసు అనేటువంటిది చాలా చంచలమైనది. ఆ చంచలమైనటువంటి మనసును మీరేమో ఆధీనం చేసుకోమంటున్నారు, కానీ అది మాకు వేగంగా వీచే గాలినైనా ఆపవచ్చేమో, కానీ దాన్నైనా నిలువరించవచ్చేమో, కానీ ఈ మనసును నిలువరించడం కష్టం అనిపిస్తుందయ్యా కృష్ణ అని అడిగాడు ఆయన. సో దానికి ఆయన ఇక్కడ చెప్తున్నారు, ఓ అర్జున, నువ్వు అన్నట్లుగా మనసు చంచల స్వభావమైనదే, అందులో ఎటువంటి సందేహం లేదు. దానిని నిగ్రహించడం శక్యం కానిది, అంటే నిగ్రహించడం కష్టమే అనడంలో ఎటువంటి సందేహం లేదయ్యా అర్జున. కానీ ఎవడైతే సరైనటువంటి సాధన చేస్తాడో, వైరాగ్యాలను ప్రదర్శిస్తూ ఉంటుంటాడో, ఆ వైరాగ్యాన్ని, ఆ ఇంద్రియ భౌతిక విషయాలపైన మమకారాలను ఎవడైతే వదిలివేస్తాడో, అలాగే వదిలివేసి సాధన చేస్తూ ఉన్నాడో, అటువంటి వాడు ఖచ్చితంగా ఆ మనస్సును నిగ్రహించవచ్చయ్యా. దాన్ని నువ్వు అన్నట్లుగా మనస్సును నిగ్రహించడం అనేటువంటిది కష్టమే, అందులో సందేహం లేదు. కానీ తగిన సాధన మరియు వైరాగ్యముల ద్వారా ఖచ్చితంగా ఆ మనసును నిగ్రహించవచ్చయ్యా అర్జున అంటూ చెప్తూ ఉన్నారు. సో ఇంకా ఆయన చెప్తున్నారు, మరలా అర్జునుడు ఆ విధంగా సాధన ద్వారా సాధించవచ్చయ్యా అర్జున అని చెప్తే సరే అని చెప్పేసి మరలా తనకు కలిగినటువంటి సందేహాన్ని అడుగుతున్నాడు అర్జునుడు. అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచలిత మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతి కృష్ణ గచ్చతి. సో ఆయన అంటున్నాడు, ఈ అర్జునుడు ఈ మార్గంలో శ్రద్ధతో ప్రయాణం ప్రారంభించి కూడా చంచలమైన మనస్సు కారణం తగినంతగా పరిశ్రమించక యోగ లక్ష్యము యొక్క అంతిమ విజయాన్ని ఈ జన్మలోనే సాధించలేకపోయిన యోగి యొక్క గతి ఏమిటయ్యా? ఓకే, మీరు అన్నట్లుగా సాధన చేస్తాము, సాధన చేసి మనసు ద్వారా ఏదో చేద్దామని ఈ యోగ విధానాన్ని ప్రారంభించి కూడా శ్రద్ధతోనే ఈ యోగ విధానాన్ని కంప్లీట్ చేద్దామని ప్రారంభించి ఈ చంచలమైనటువంటి మనసు కారణంగా మధ్యలో కలిగేటువంటి అలజడులు, ఈ విషయాల కారణంగా తగినంతగా పరిశ్రమించక ఈ యోగం యొక్క లక్ష్యాన్ని, గమ్యం ఏదైతే ఉందో ఈ గమ్యాన్ని ఈ జన్మలోనే సాధించలేకపోయినట్లయితే మరి అటువంటి వారి పరిస్థితి ఏమిటయ్యా? వారు ఏమవుతుంది వారి పరిస్థితి? నువ్వు అన్నట్లుగా అన్ని ఆ భౌతిక విషయాల నుండి దూరంగా ఉండి ఈ విధానాన్ని ప్రారంభించి ఉన్నట్లయితే మరి అటువంటి వారు ఏమిటి వారి పరిస్థితి? వారు ఈ ఆధ్యాత్మికంలోనూ వృద్ధి చెందక లేదా భౌతిక విషయాలలో సుఖాలను పొందక అటు రెండింటికి చేరినటువంటి వాడవుతాడు కదా అనేటువంటి భావనతో అర్జునుడు అడుగుతూ ఉన్నాడు. సో దానికి ఇక
ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. తపస్విభ్యోదికో యోగి జ్ఞానిభ్యోపి మతోదికః కర్మిభ్యచ్ఛాదికో యోగి తస్మాద్యోగి భవార్జున. ఓ అర్జున, తపస్సు చేసే వాళ్ళకంటే ఓకే, హరే కృష్ణ. ఇక్కడ ఒక శ్లోకం మిస్ అయినట్టుంది. ఓకే అండి, ఈయన ఎప్పుడైతే అర్జునుడు అడిగాడో దానికి ఆ కృష్ణ భగవానుల వారు సమాధానంగా చెప్తారు. ఏంటంటే, ఎవరైతే ఈ యోగ విధానాన్ని ప్రారంభించి ప్రారంభ దశలోనే వారు అంటే సాధించకుండా ఈ చంచలమైనటువంటి మనసు కారణంగా, అలాగే సమయం కూడా సరైనటువంటిదిగా ఉండదు, సమయం ఎవరి కోసం ఆగదు కనుక అతడు కాలం గడిచి వెళ్ళిపోయినట్లయితే అటువంటి విఫలమైనటువంటి యోగి గురించి చెప్తారు. ఏంటంటే, ఆ ప్రారంభ దశలో విఫలమైనటువంటి యోగి తాను చేసినటువంటి యోగ విధానము ద్వారా ఆ పుణ్యలోకాలకు, అంటే పుణ్య జీవులు ఉండేటువంటి లోకాలకు వెళ్ళి, అంటే ఆ ఇంద్రుడు, స్వర్గ దేవతలు ఉండేటువంటి ఆ లోకాలకు వెళ్ళి అక్కడ సుఖాలను అనుభవించి తర్వాత ఆ ధార్మిక జనుల యొక్క వంశాలలో జన్మిస్తారు అని చెప్తున్నారు. ఎప్పుడు ప్రారంభంలో వారు ఈ యోగ విధానంలో నుండి మధ్యలోనే అంటే ఆపివేసి ఈ జన్మలను వారు సాధించి, అంటే జన్మ వెళ్ళిపోయినట్లయితే వారి పరిస్థితి ఏమిటి అని అడిగాడు కదా. సో అటువంటి వారు అంటే ప్రారంభంలో విఫలమైనట్లయితే వారు పుణ్యజీవులు ఉండేటువంటి అంటే దేవతల లోకాలకు వెళ్ళి అక్కడ ఆ సుఖాలను అనుభవించి తిరిగి అది ఎటువంటి ఇబ్బంది లేకుండా ఉంటుంది అని చెప్తారు ఇక్కడ. ఎందుకంటే మనకి భౌతిక విషయంలో కొంత సంపాదన, 1 కోటి రూపాయలు సంపాదించాలి అని అనుకున్నాం అనుకోండి, ఒక 50 లక్షలు ఈ జన్మలో సంపాదించాం, మిగతా 50 లక్షలు సంపాదించాలి అంటే మళ్ళీ మనం అదే కోరికలో ఉంటాం కాబట్టి ఏ విధమైనటువంటి భావనతో ఉంటే అదే విధంగా పుడతాం మళ్ళీ. సో కాబట్టి మళ్ళీ పుట్టినప్పుడు మళ్ళీ 0 నుంచే సాధించాలి. కానీ ఈ ఆధ్యాత్మిక విషయంలో ఆ సుఖాలను ఎలాగో అనుభవిస్తాడు, తర్వాత మళ్ళీ ఆధ్యాత్మికంగా కొంత అవగాహన ఉన్నటువంటి కుటుంబాలలో వారికి అవకాశం కల్పించి మరలా భక్తి కంటిన్యూ అయ్యే విధంగా అవకాశం ఉంటుందయ్యా అని చెప్తున్నారు. అలాగే ఇంకా ఎక్కువ కాలం చేసినట్లయితే వారు ధనవంతుల యొక్క కుటుంబంలో, అంటే గొప్ప జ్ఞానం కలిగినటువంటి యోగుల యొక్క వంశాలలో వారు జన్మిస్తారు. తద్వారా తొందరగానే ఈ జన్మలో ముక్తిని పొందేటువంటి అవకాశం లభిస్తుంది వారికి అని చెప్తుంటారు. సో కాబట్టి ఆ విధంగా ఈ యోగ విధానాన్ని ప్రారంభించి వారు విఫలమైనా కానీ ఎటువంటి నష్టం లేదు అని చెప్తారు. ఎందుకంటే భౌతిక విషయములలో మళ్ళీ మొదటి నుంచే వేరుకోవాల్సి వస్తుంది. కానీ ఆధ్యాత్మికంగా ఏ కొద్దిగా వృద్ధి చెందినా అది నెక్స్ట్ జన్మలో కూడా కంటిన్యూ అవుతుంది అని చెప్తారు. అందుకే గత జన్మలలో చేసుకున్నటువంటి పుణ్యాల ప్రకారంగానే మనము అనుభవించే విధంగా ఉంటుంది. సో కాబట్టి ఈ ఆధ్యాత్మికంగా ఎవరైతే కొద్దిగా ఈ జన్మలో చేసుకున్నా అది నెక్స్ట్ జన్మలో మరలా మనని కనీసం మానవుడుగానైనా పుట్టిస్తుంది అని చెప్తారు. ఏ పిల్లో, కుక్కో, నక్కో, బల్లిగా పుట్టకుండా మళ్ళీ మానవ జన్మ పొందేటువంటి అవకాశం ఉంటుంది అని చెప్తారు, ఆధ్యాత్మికంగా ఏ కొంచెం ప్రారంభించినా. సో అందుకే ఆయన చెప్తున్నారు. ఆ విధంగా చెప్పి ఇంకా చెప్తున్నారు, ఓ అర్జున, తపస్సు చేసే వాళ్ళకంటే, శాస్త్ర జ్ఞానం కలవాళ్ళు కంటే, కామ్యకర్మలు చేయువాని కంటే కూడా యోగి గొప్పవాడు. అంటే ఆ భగవంతునితో సంబంధం పెట్టుకున్నటువంటి వాడు ఈ శాస్త్ర జ్ఞానం కలిగిన కంటే కూడా కామ్యకర్మలను, అంటే మనం పొందాలి, ఇది నేను పొందాలి అనేటువంటి భావనలో చేసే కర్మలు చేసే వాడి కంటే కూడా ఈ యోగి ఉన్నతుడయ్యా అని చెప్తున్నాడు. కాబట్టి నీవు యోగి అవ్వడానికి ప్రయత్నించుము, అంటే భక్తి భావనలో కర్మలు చేయడానికి నీవు అడిగాడు కదా, నేను కర్మయోగం చేయాలన్నా, కర్మ సన్యాసం చేయాలన్నా నాకని నిన్నటి అధ్యాయంలో అడిగాడు. దానికి కంటిన్యూషన్ చెప్పుకుంటూ సో ఆయన ఇక్కడ చెప్తున్నారు, కాబట్టి నీవు యోగి అవ్వడానికి, అంటే భక్తి భావనలలో కర్మలు చేయడానికి నీవు ప్రయత్నం చేయవయ్యా అర్జున అంటూ చెప్తూ ఉన్నారు. సో మరి
ఎవరు ఉత్తమమైనటువంటి యోగి అనేటువంటి అంశాన్ని ఇక్కడ ఈ శ్లోకంలో చెప్తూ ఉన్నారు. ఈ అధ్యాయం యొక్క చివరి శ్లోకమైనటువంటి ఈ శ్లోకంలో ఉత్తమ యోగి లక్షణాలను ఆయన గురించి చెప్తూ ఉన్నారు. యోగి నామపి సర్వేషాం మధ్యతే నాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమీయుక్త తమో మతః. అత్యంత శ్రద్ధతో ఎల్లప్పుడూ నాయందే మనసు నిగ్నమై ఉండువాడు, తన యందే నన్ను స్మరించేవాడు, భక్తితో సేవ చేసేవాడు అయిన యోగి యోగులలోకెల్లా అత్యున్నతమైన వారిగా పరిగణిస్తున్నాను. ఇది నా అభిప్రాయము అర్జున అంటూ ఆ కృష్ణ భగవానుల వారు. అంటే ఇక్కడ ఎవరు ఉత్తమమైనటువంటి యోగి అనేటువంటి దానికి ఈ అధ్యాయంలో చివరి శ్లోకంలో ఆయన సమాధానం చెప్తున్నారు. ఈ విధంగా ఎవరైతే అత్యంత శ్రద్ధతో ఎల్లప్పుడూ నిరంతరము కూడా ఆ భగవంతుని యందే నిమగ్నమై ఉంటారో, ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉంటారో, ఆ భగవంతునికి పూర్తిగా శరణజొచ్చుతారో, తన యందే నన్ను స్మరించేవాడు, నిరంతరము కూడా ఆ భగవంతుణ్ణి స్మరిస్తూ ఉండేటువంటి వాడు, భక్తితో సేవ చేసేటువంటి వాడు అయినటువంటి యోగి ఎవరైతే ఉన్నారో అటువంటి వాడు యోగుల అందరికల్లా కూడా అత్యున్నతమైన వానిగా నేను పరిగణిస్తూ ఉన్నానయ్యా, ఇది నా అభిప్రాయము అర్జున అంటూ ఆయన ఆ కృష్ణ భగవానుల వారు తన యొక్క అభిప్రాయాన్ని వెలుగుచ్చడం జరిగింది. సో ఇక్కడ అంటే ఎవరైతే ఇక్కడ అన్ని కూడా అంత్యంగా ఆయన చెప్తూ ఉన్నారు. సో ఆ భక్తి మార్గము సరళమైనటువంటిది, వారే ఈ యోగులందరిలోకెల్లా కూడా అత్యున్నతమైనటువంటి యోగులని చెప్తూ ఉన్నారు. సో ఇక్కడ మనం చెప్పుకున్నటువంటి ఆ వివిధ రకాలైనటువంటి యోగ విధానాలలో కర్మయోగము, జ్ఞానయోగము, అష్టాంగ యోగ విధానము, భక్తి యోగము, ఇది ఒక సోపాన క్రమము. ఆ భగవంతుణ్ణి చేర్చడానికి మనకు ల్యాడర్ సోపాన క్రమం తీసుకున్నట్లయితే వీటిలో కర్మయోగము అనేది చివరి కింద ఉండేటువంటి మెట్టు, ఆ తర్వాత ఉన్నది జ్ఞానయోగము, ఆ తర్వాత అష్టాంగ యోగము, దీనికంటే కూడా ఉన్నతమైనటువంటి ఆ భగవంతునికి చేరువ చేసేటువంటిది భక్తి యోగము అని చెప్తారు. ఇక్కడ అదే అంటున్నారు, మిగతా యోగాలన్నింటికి యొక్క తుది గమ్యం ఆ భక్తి యోగమే. సో కర్మయోగం కానీ, జ్ఞానయోగం కానీ, ఆ అష్టాంగ యోగం, ఇవన్నీ కూడా ఆ భక్తి యోగానికి ఇవి ఒక మెట్లు. ఆ చేరడానికి అంతిమంగా ఆ భగవంతుని చేరడానికి ఆ భక్తి యోగమే అంతిమమైనటువంటిది, ఉన్నతమైనది అని చెప్తూ ఉంటున్నారు. సో మనకి ఈ డిఫరెంట్ యుగాలలో మనం చెప్తాం, యుగ చక్రాలు ఉన్నటువంటి సత్యయుగము, త్రేతాయుగము, ద్వాపర యుగము, కలియుగము అనేటువంటి ఈ యుగాలలో మనం మరి ఆ భగవంతుని గురించి చేసేటువంటి ధ్యానం ఏదైతే ఉన్నాయో, వివిధ రకాలైనటువంటి ప్రాక్టీసెస్, ఒక్కొక్క యుగంలో ఒక్కొక్క రకమైనటువంటి ధ్యాన విధానము ఉంది అని చెప్తున్నారు. సత్యయుగంలో ఒక్కొక్కరు లక్షల సంవత్సరాలు జీవించేవారు అని చెప్తుంటారు. ఒక వ్యక్తి సుమారుగా జీవుడు మానవుడుగా ఉన్నట్లయితే 1,00,000 సంవత్సరాలు జీవించేవాడు. అటువంటి వాడు యోగా చేయడానికి, ఎందుకంటే ఆ యోగ విధానాన్ని చేయడానికి కొన్ని రోజులు, అంటే మామూలుగా మనం ఆ ఆసనం కానీ నేర్చుకోవడానికి కొన్ని సంవత్సరాలు పడుతుంది అని చెప్తారు. సో వారికి ఆ రోజులలో ఆ సత్యయుగంలో వారికి సరిపోతుంది. ఆ మెడిటేషన్ చేసేవారు, అంటే సత్యయుగంలో మెడిటేషన్ ఉండేటువంటిది అని చెప్తారు. ఆ తర్వాత త్రేతాయుగం, శ్రీరామచంద్రుడు ఉండేటువంటి ఆ యుగంలో, త్రేతాయుగంలో యజ్ఞ యాగాదులు చేయడం అనేటువంటిది ఆ భగవంతుని చేరువ చేసేటువంటి మార్గము అని చెప్పారు. యజ్ఞాలు చేయడము. ఇక ద్వాపర యుగం, శ్రీకృష్ణ భగవానుల వారు వచ్చినటువంటి అవతారం తీసుకున్నటువంటి ఆ యుగంలో, ద్వాపర యుగంలో ఆ భగవంతునికి చేరువ చేసేటువంటి విధానము అర్చన విధానం, టెంపుల్ వర్షిప్. దేవాలయాలకు వెళ్ళి అక్కడ అర్చన చేయడం, భగవంతుణ్ణి పూజించడం అని చెప్తారు. మరి ఈ కలియుగంలో మనకి అంత సమయం, ఎందుకంటే సత్యయుగంలో 1,00,000 సంవత్సరాల వరకు జీవించినటువంటి వారు త్రేతాయుగంకి వచ్చినట్లయితే ఒక సున్నా ఎగిరిపోయి 10,000 సంవత్సరాల దాకా జీవించేవారు అని చెప్తారు. అలాగే ద్వాపర యుగంలోకి వచ్చేటప్పటికి ఇంకొక సున్నా ఎగిరిపోయి 1000 సంవత్సరాల వరకు అని చెప్తారు. ఇప్పుడు కలియుగంలో మనకి సాధారణంగా మరొక సున్నా ఎగిరిపోయి 100 సంవత్సరాలు. మరి 100 సంవత్సరాల్లో మనము ఇవన్నీ చేయడం సాధ్యం కాదు. కాబట్టి
మనకి సుమారు 500 సంవత్సరాలకు పూర్వము ఈ కలియుగంలో ఈ మానవులమైన మనకి ఆ భగవంతుణ్ణి చేరువ చేసేటువంటి ఈ కలియుగంలో చేసేటువంటి ధ్యానం ఏంటంటే చాంటింగ్ హోలీ నేమ్స్ ఆఫ్ ది లార్డ్. ఆ భగవంతుని యొక్క దివ్య నామాల యొక్క స్మరణం, నామ సంకీర్తనం. ఆ చైతన్య మహాప్రభువుల వారు ప్రచారం చేసి మనందరికీ కూడా చేరువ చేసినటువంటి వారు చైతన్య మహాప్రభువుల వారు అందించినటువంటి ఆ నామ సంకీర్తనం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుని నామజపమే ఈ కలియుగంలో కలి కల్మశాల నుండి బయటపడేసేటువంటి ఆ భగవంతుడికి చేరువ చేసేటువంటి మార్గము అని చెప్తున్నారు. సో కాబట్టి అందరం కూడా నామజపం చేస్తూ ఈ నామజపం ఏదైతే అంటే భక్తి యోగం ఏదైతే ఉందో అది ఒక మనకి మల్టీ స్టోర్ బిల్డింగ్ ఉందనుకోండి, దాంట్లో ఈ స్టెప్స్ ద్వారా పైకి ఎన్నో బహుళ అంతస్తులు ఎక్కాలనుకోండి, వివిధ మార్గాలు ఏదైతే ఉన్నాయో అంటే కర్మయోగం కానివ్వండి, జ్ఞానయోగము, ధ్యాన యోగము, లేదా ఇతర ఏ విధానమైనా కానీ స్టెప్స్ వైజ్ గా ఉన్నట్లయితే భక్తి యోగము మనకి లిఫ్ట్ లాంటిది అని చెప్తారు. కనుక ఆ భక్తి యోగం ద్వారా భగవంతుణ్ణి అందరూ కూడా చేరువ కావచ్చు ఆ భక్తి మార్గాన్ని పాటిస్తూ. సో అందరూ కూడా జపించండి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. హరే కృష్ణ అండి అందరికీ. సో ధన్యవాదాలు.